వెల్కమ్ టు తేజస్వి సత్య ఛానల్ అండి. ఇవాళ నేను షూలు వాషింగ్ మిషన్లో వేస్తున్నాను. ఎవరు ఇంతవరకు చెప్పిండారండి ఇది యూట్యూబ్లో, నేను ఫస్ట్ టైం చెప్తున్నాను. షూలు వాషింగ్ మిషన్లో వేసి చేత్తో ఉతికి ఉతికి చేయి నొప్పి రాకుండా వాషింగ్ మిషన్లో వేసి ఒక 15 పెట్టేస్తే తొందరగా అయిపోతుందండి. ఎలానో చెప్తాను చూడండి. మా పిల్లలవి 3 జోడీలు, మా వారిది ఒకటి, మా పిల్లోడిది మామూలు నార్మల్ది ఒకటి. ఈ వైట్ వేయట్లేదండి, ఎందుకంటే బ్లాక్ ఉండేదంతా మళ్ళీ వైట్కి వస్తుంది కదండి. అందుకే ఓన్లీ కలర్స్వే వేస్తున్నాను, వైట్ సపరేట్ వేస్తాను. చూడండి ఎన్ని జోడీలు వేస్తున్నాను. బ్లాక్వి 3, ఒకటి నార్మల్ 4, 5, 6 జోడీలు వేస్తున్నానండి. చూడండి ఇదిగోండి వేస్తున్నాను. షూలు వేసేస్తున్నాను. 2, 3, 4, 5 జోడీలు వేస్తున్నానండి. ఈ తర్వాత ఈ వైట్ తర్వాత సపరేట్ వేస్తాను, ఎందుకంటే మళ్ళీ ఆ బ్లాక్ ఇవన్నీ ఇందుకు వైట్ ఖరాబ్ అవుతాయి కదండి. ఇవన్నీ వేసాను. ఇప్పుడు క్లోజ్ చేసేస్తానండి. ఇలా సర్ఫ్ వేస్తానండి. ఇప్పుడు మేము లిక్విడ్ వాడతాము అండి. మాది ఐఎఫ్బి అండి, అందుకే లిక్విడ్ వాడతాము. ఇదిగోండి ఒక కప్ వేస్తున్నాను, చిన్న దాని మూతకి చాలండి. వేసాను, క్లోజ్ చేస్తానండి. ఇప్పుడు ఆన్ చేస్తాను. ఇందులో కొన్ని వాటర్ వేసి ఇది క్లీన్ చేసేసి వేస్తున్నాను. ఇందులోనే వేసి క్లీన్ చేసి వేస్తున్నాను. అంతే, ఒక కప్ వేసాను. ఇందులో కొంచెం లాస్ట్లో ఉంటుంది కదండి, అది కూడా వాటర్ తీసి వేసాను. ఇప్పుడు వాషింగ్ మిషన్ ఆన్ చేస్తానండి. ఇందులో క్లోజ్ చేశాను. షూలని వేసేసాను కదండి. ఇప్పుడు ఆన్ చేస్తున్నాను. ఎక్స్ప్రెస్, సింథటిక్, బల్క్ ఈ 3 వాడతాము. ఇది మిక్స్డ్ ఆయిల్, మేము కామన్గా వాడేది ఈ మిక్స్డ్ ఆయిల్ వాడతామండి, ఇంకేం వాడము. ఇప్పుడు మిక్స్డ్ ఆయిల్ కాదు కాబట్టి జస్ట్ మన షూలే కాబట్టి ఇది ఎక్స్ప్రెస్ పెడతాను. ఇది ఎక్స్ప్రెస్ 15 పెడతాను అంతే అండి. ఇది పెట్టాను, ఇంకా టైమింగ్ ఆటోమేటిక్గా అదే వచ్చేస్తుంది. ఆన్ చేస్తున్నానండి. ఆన్ అయింది. వాటర్ కూడా ఆన్ చేసేసాను. సర్ఫ్ కూడా వేసేసాను. చూడండి 15 మినిట్స్ అయిపోతుంది. షూలు చూపిస్తాను బయటకు వచ్చాక ఎంత వాషబుల్ అయ్యాయో. తర్వాత ఈరోజు వాషింగ్ మిషన్ కూడా క్లీన్ ఎలా చేయాలో కూడా చూపిస్తానండి. ఓకేనా అండి? చూడండి వాటర్ తీసుకుంటుందండి. వాటర్ తీసుకుంటుంది. ఓకేనా అండి? చూపిస్తాను. వాటర్ కూడా తీసుకుంటాను చూడండి. మొత్తం వాటర్ అయినాక వాష్ అవుతాయి. తర్వాత వాషింగ్ మిషన్ ఎలా వాష్ చేయాలో క్లీన్ చేయాలో చూపిస్తానండి. ఓకేనా అండి? క్లీన్ అవుతుంది, ఏం ఖరాబ్ అవ్వండి. నేను ఎందుకంటే ఆల్రెడీ వేసాను కాబట్టి చెప్తున్నాను. చేతి ఉతకాలంటే అవి నానబెట్టాలి, బ్రష్ తీసుకొని కొట్టాలి, అది అవసరం ఏం లేకుండా ఎలా చేసేయచ్చండి. ఎంత తెల్లగా వస్తాయంటే నేనే ఆశ్చర్యపోయాను. కాబట్టి మీకు కూడా చూపిద్దామని చూపిస్తున్నాను, అందుకే పెట్టాను ఈరోజు షూలు ఎలా వాష్ చేయాలో. ఎంత బాగా తిరుగుతుందో, తెల్లగా అయిపోతాయండి. మనం బ్రష్తో కూడా అంత నీట్గా చేయలేము చేత్తో. చూడండి ఎలా వాష్ కూడా అవుతున్నాయో. చూడండి తెల్లగా అవుతున్నాయి. మీరే చూసి ఆశ్చర్యపోతారండి, అంత వాషబుల్ అయిపోతాయి, మంచిగా తెల్లగా అవుతాయి. అంతే, నేను మా పిల్లలకైతే మంత్లీ ఒకసారి అట్లా క్లీన్ చేసేస్తానండి. ఇంకా స్కూల్కి వెళ్ళేటప్పుడు జస్ట్ వాటర్ వేసుకొని షూల మీద అలా క్లీన్ చేసేస్తే వెళ్ళిపోతాయి. ఇంకా 1 మంత్కి ఒకసారి కంపల్సరీగా అలా వాష్ చేసేస్తానండి. ఇవాళ హాలిడే కాబట్టి వాషింగ్ మిషన్ వేసాను. ఇవాళ మార్నింగ్ వేసేస్తే ఈవినింగ్కి, రేపు ఈవినింగ్కి మంచిగా డ్రై అయిపోతాయండి. బాగా ఎండ ఉన్నప్పుడు, ఇవాళ ఎండ లేనప్పుడు డ్రై అవ్వండి. అయిపోయిందండి, ఇంకా 1 ఉందంటే 1 అయితే అయిపోతుంది. మీకు చూపిస్తానండి ఎంత వాష్ అయ్యాయో.
చూడండి అయిపోయింది. చూడండి తెల్లగా అయినాయి. ఇంకా వాటర్ అంతా కొంచెం కొంచెం అబ్జర్వ్ చేస్తుంది. మాదేంటంటే స్టీమ్ వస్తుందండి. చూడండి అయిపోయింది. ఇప్పుడు ఓపెన్ చేస్తానండి. ఆఫ్ చేస్తాను, క్లోజ్ చేస్తాను. చూడండి చూడండి ఇక్కడ పురుగంతా ఉంది కదండి, బట్టతో క్లీన్ చేసేసి ఇప్పుడు తీస్తాను. చూడండి మీ కళ్ళ ముంగటే తీస్తాను. ఎంత వాషబుల్ అయినాయో, మంచిగా అయినాయో చూడండి. యూట్యూబ్లో ఎవ్వరు ఇంతవరకు చెప్పినారండి, నేను మాత్రం చెప్పాను. చూడండి ఇక్కడ బయటకు వెళ్ళి చూపిస్తాను మీకు ఎలా వాష్ అయ్యాయో కూడా. చూడండి మా ఛానల్ ఎవరైనా కొత్తగా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ అండి. బయటకు వెళ్ళి చూపిస్తాను. చూడండి ఎంత వాషబుల్ అయ్యాయో. చూడండి ఏమే కానీ డ్యామేజ్ కానీ ఏం అవ్వలేదు. చూడండి ఏం సందేహం ఏం అవసరమే లేదు. డ్యామేజ్ కానీ ఏం అవ్వలేదు. చూడండి అయ్యో షూలు పోతాయేమో అనుకుంటారు కానీ ఏం అవ్వవండి. చూడండి ఎంత నీట్గా అయ్యాయో. చూడండి నేను ఇంత ఉతకాలండి, ఇంత తెల్లగా నేను ఉతకలేనండి. చూడండి చూడండి లోపల కూడా ఎంత నీట్గా అయిందో. చూడండి బయట కూడా లోపల కూడా. చూడండి మా పిల్లల షూలు చూడండి ఎంత క్లీన్ అయ్యాయో. పైకి చూడండి ఎంత బాగా అయ్యాయో. ఇప్పుడు నుంచి పైకి వెళ్ళి తీసుకెళ్ళి ఎండబెట్టేస్తానండి. చూడండి ఎంత ఎంత బాగా అయ్యాయో. చూడండి చూసారా అండి. చూడండి ఇలా మంచిగా కింద బట్ట వేసేసి మట్టి అంటుకోకుండా మంచిగా ఎండబెట్టాను. చూడండి చూడండి ఇంకా రిమైనింగ్ వైట్ ఉన్నాయి కదండి, అవి కూడా ఎండేస్తాను. అవి కూడా వాషింగ్ మిషన్ వేస్తాను, చూపిస్తా పదండి. ఓకేనండి. మీకు ఎవరికైనా డౌట్ ఉంటే చూడండి, ఏమేమి డ్యామేజ్ అవ్వలేదు. నేను చెప్తున్నానండి, నిర్భయంగా వేసుకోవచ్చు, ఏం కాదు. ఓకేనండి. నేను అవి కూడా వేస్తానండి, పదండి. ఇదిగోండి ఇప్పుడు ఇవన్నీ వేసేస్తున్నాను. మా పిల్లలు అన్నీ వేసేస్తున్నాను. ఇదిగో వైట్వి, ఇగో ఇవన్నీ వేసేస్తున్నానండి. ఎంత బ్లాక్ అయిపోయి చూడండి. వేసాను లోపల వేసేసి మొత్తం వేసాను. అన్నీ వేసే వైట్ అన్నీ వేసేసాయి. మా పాప వేస్తుందండి. వేసాయి అన్ని సైడ్ అన్న హనీష్, అన్నీ వేసావు నాన్న. ఓకే అన్నిట్లో వేసేసి డోర్ వేసేసి లిక్విడ్ వేద్దాం. పట్టుకో, లిక్విడ్ తీసుకున్నానా అక్కడ కింద చూడు, లిక్విడ్ తీసుకో. ఒక్క నిమిషం ఆగు, ఎక్కడ పెట్టా, ఇక్కడ ఆల్రెడీ వేసేసా చూడు. ఇందులో వేసానన్న, ఇందులో లిక్విడ్. ఒకవేళ లిక్విడ్ ఉంటే లిక్విడ్ ఇందులో స్మెల్ రావడానికి కంఫర్ట్ కానీ ఇందులో వేసుకోవాలి మిడిల్లో. ఇటు పక్కన ఒకవేళ లిక్విడ్ లేదనుకుంటే కనుక ఇందులో, మీ దగ్గర లిక్విడ్ లేకపోతే ఇందులో సర్ఫ్ వేసుకోవచ్చండి. అంతే. క్లోజ్ చేసేస్తున్నాను, ఒకటే కాపు చాలండి. ఆన్ చేస్తానండి. సైడ్ అన్న కనపడ, నేను ఆన్ చేస్తాను కదండి. ఇప్పుడు ఆల్రెడీ ఎక్స్ప్రెస్ మనం ఆల్రెడీ ముందు షూలు పెట్టాం కదండి, ఆ టైమింగే వచ్చేస్తుంది, మార్చాల్సిన అవసరం ఏం లేదు. ఇప్పుడు స్టార్ట్ నొక్కాను, అంతే అండి, అవుతుంది. చూడండి వాటర్ తీసుకుంటుంది, ఇంకా వాటర్ తీసుకుంటుంది. చూడండి ఎంత బాగా వాషబుల్ అవుతున్నాయో. మట్టి డస్ట్ ఎక్కువ ఉంది కాబట్టి ఆయన మట్టి అంతా వస్తుంది. చూడండి
వాషింగ్ మిషన్ అయిపోయింది, ఎండ్ వచ్చింది చూడండి, అయిపోయింది. ఆఫ్ చేస్తున్నాను. ఆఫ్ చేసి తీయాలి. ఆఫ్ చేయకుండా తీస్తే రాదండి. మధ్యలో ఒక షూ వేసేసి ఇంకొకటి వేయలేదని ఓపెన్ చేసినా లాక్ అవ్వదు. లాక్ సిస్టమ్ ఒక్కసారి ఆ మిషన్ ఆన్ అయిందనుకో ఇంకా ఆఫ్ అవ్వదండి. ఇంకా అయ్యే వరకు అంతే. ఒకవేళ పొరపాటున కరెంట్ పోయినా కూడా కరెంట్ వచ్చే వరకు మిషన్లోనే ఉండిపోతుందండి. చూడండి, బయటకు వెళ్ళినాక చూపిస్తాను. లోపల కనపడతాం లేదో ఎంత తెల్లగా అయ్యాయో చూడండి. చూడండి, ఇందులో నేనేం చేయలేదండి, ఉన్న వేసాను. జస్ట్ ఒక్క మూత వేసాను అంతే, లిక్విడ్. చూడండి ఎంత తెల్లగా అయ్యాయో. ఒకవేళ అంటే ఫ్రంట్ డోర్ టాప్ డోర్ అని ఏం లేదండి, ఎవరైనా వేసుకోవచ్చు. టాప్ డోర్లో కూడా వేసుకోవచ్చు. కావాలంటే ఒక టాప్ డోర్లు వేసుకొని మళ్ళీ వాషింగ్ మిషన్ కొంచెం మళ్ళీ వాషబుల్ చేసుకోవాలండి వెంటనే. ఎందుకంటే మనం షూలు వేసాం కదండి, షూలకు ఉండే డస్ట్ అంతా ఉంటుంది. ఇప్పుడు నేను ఇంకా వాషింగ్ ఇవన్నీ అయిపోయాయి కదండి, ఇప్పుడు ఇవంతా వాషింగ్ మిషన్ కూడా క్లీన్ చేసేస్తానండి. ఎలాగో వాషింగ్ మిషన్ క్లీన్ చేసేది కూడా చూపిస్తాను చూడండి. ఎప్పుడైనా సరే వాషింగ్ మిషన్ కానీ బట్టలు కానీ అయిపోయిన వెంటనే క్లోజ్ చేయకూడదండి. వాషింగ్ మిషన్ని ఇలా క్లోజ్ చేయకూడదు, ఓపెన్ చేసే పెట్టాలి. ఎందుకు ఓపెన్ చేయాలంటే స్మెల్ అనేది వెళ్ళిపోతుంది, వాషింగ్ మిషన్ మంచి స్మెల్ వస్తుంది. ఓకేనండి, ఇప్పుడు ఇవన్నీ డాబా పైకి తీసుకెళ్ళి ఎండబెట్టేస్తానండి. పైకి తీసుకెళ్తున్నాను. చూడండి ఎంత తెల్లగా అయ్యాయా. ఇవన్నీ ఎండబెట్టేస్తున్నానండి. చూడండి ఎంత తెల్లగా అయ్యాయో. అంటే నేను అలా మంత్లీకి ఒకసారి అన్నీ వాషబుల్ చేసేస్తానండి. అదే అండి, ఇక స్కూల్కి వెళ్ళేటప్పుడు జస్ట్ క్లాత్ తీసుకొని మంచిగా ఇలా తుడిచేస్తాను అనుకోండి, అయిపోతుంది. చూడండి ఎంత తెల్లగా వచ్చాయో. మనం చేతి అయితే క్లీన్ చేయలేమండి. ఓకేనా అండి, వైట్ కూడా చూడండి. చూడండి, ఇప్పుడు మేము వెళ్ళి ఇంకా వాషింగ్ మిషన్ క్లీన్ చేసేస్తానండి. ఓకేనా అండి. ఓకే అండి, మా పాప చూడండి